ގްރޭޓާ މާލެ އެންވަޔަރަންމަންޓް އިމްޕްރޫވްމަންޓް އެންޑް ވޭސްޓް މެނޭޖްމަންޓް މަޝްރޫޢުގެ މަސައްކަތްތައް ކުރިއަށްދާ ގޮތް ބައްލަވާލެއްވި ޚަބަރުގެ ތަފްސީލަށް. މިކަމާ ގުޅޭ ތަފްސީލު ގެނެސްދޭނީ ނިއުސް ޓީމުން ޢަބްދުﷲ މުޢާޒް. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ތިލަފުށީގަ. ތިލަފުއްޓަކީ މާލެ ސަރަހައްދުގެ ކުނި މެނޭޖް ކުރުމަށްޓަކާ ގާއިމްކުރެވިފައިވާ މައި މަރުކަޒު ނުވަތަ ރަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވަރުގަ ރާއްޖޭގެ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމުގެ ޚާއްޞަ ސިޔާސަތެއް އެކުލަވާލާފައިވޭ. މިއާ އެކީގަ އެމަނިކުފާނު މިހާރު މިވަނީ ތިލަފުއްޓަށް ވަޑައިގެން ކުނި މެނޭޖް ކުރާ ގޮތް ބައްލަވާލައްވާފަ. އަދި ތިލަފުށީގަ އަޅުގަނޑުމެން މިވަގުތު މި ހުރި ސަރަހައްދަށް ބަލާލިއިރުވެސް މީގެ 15 ވަރަކަށް މަސް ދުވަސް ކުރިން މި ކުނި ރަނގަޅަށް މެނޭޖް ނުކުރެވި މުޅި ތިލަފުށި ބޮއްސުންލާފަ، ކުނިން ބޮއްސުންލާފަ އޮތް ތަނެއް. އެހެން ނަމަވެސް، އަދުގެ ސަރުކާރުގެ ހަރުދަނާ ސިޔާސަތާ، މިނިސްޓްރީއާ އަދި ވެމްކޯގެ މަސައްކަތުގެ ދަށުން މިހާ މިވަނީ ވަރަށް ރަނގަޅަށް މިތަން މެނޭޖް ކުރެވިފަ. އަދި މިގޮތުން މިހާރު ވެމްކޯއިން މި ކުނި މެނޭޖް ކުރާ މި ސަރަހައްދަށް ބަލާއިރުގަ މިހާރު މިއޮތީ ކުރިއަށް އޮތް ތިން އަހަރު ވެސް މިތަނުގަ އެއްވެސް ދައްޗެއް ނެތި ކުނި ރަނގަޅަށް މެނޭޖް ކުރެވޭނެ ވަރަށް ޖާގަ ތަނަވަސްކޮށްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ވަނީ ނުވަތަ މި ޒިޔާރަތުގެ ތެރެއިން ވަނީ ތިލަފުށީގެ މުޅި ސަރަހައްދުތައް ރަނގަޅަށް ބައްލަވާލައްވާ، ކުނި މެނޭޖް ކުރުމާ ގުޅޭގޮތުން ކުރިއަށްދާ މަޝްރޫޢުތަކުގެ ތަފްސީލް އޮޅުންފިލުއްވާފަ. ތިމާވެއްޓާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހީމް ދެއްވި ޔަގީންކަމަކީ، ރައީސްގެ ސިޔާސަތު ތަންފީޒުކޮށް، މި ދައުރުގެ ތެރޭގަ ކުނި ރަނގަޅަށް މެނޭޖް ކުރެވޭނެ ގޮތަށް ކަންކަން ފަރުމާކޮށް ކުރިއަށް ގެންދަވާނެކަން. ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހު މި ޕްރޮޖެކްޓު މިހާރު މި ހިނގަމުންދާ އޭޑީގެ ޕްރޮޖެކްޓު އިތުރު ހަލުވިކަމެއް ލިބިގެން ދިޔައީ. ހަމަ އެގޮތަށް މިހާރު އަޅުގަނޑުމެން މި ހުއްޓި މި ތިބި ތިލަފުށީގެ މި އޭރިއާއަކީ އޭޑީބީގެ މި ޕްރޮޖެކްޓުގެ ތެރެއިން ފޭސް އެކެއްގެ ޕްރޮޖެކްޓް. އެ ޕްރޮޖެކްޓުގެ ދަށުން ހެދިގެން ދިޔަ ތަންތަނަކީ މިތަނުގަ މި ތަޅުންގަނޑު އެޅުމާ މި ހުރިހާ ބިލްޑިންގްސްތަކާ މިތާ މިހިރަ މެޝިނަރީސްތަކާ އަދި މި ކޮޅުވެއްޓިތަކާ އެއްޗިހި ގެނެސް މާލޭގަ އެހެރަ ޓްރާންސްފަރ ސްޓޭޝަންއާ ވިލިމާލޭގަ އެހެރަ ޓްރާންސްފަރ ސްޓޭޝަންއާ މި ކަންތައްތައް ކުރެވެން. އެހެންވެ، މި ކަންތައް އިތުރަށް ހަރުދަނާ ކުރެވިގެން ރައީސްގެ ޒައާމަތުގަ މި ދިޔައީ. ހަމަ މިއާއެކީގަ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ މުޖްތަބާ ޖަލީލު ވެސް ވަނީ މި ސަރަހައްދުގެ ކުނި ރަނގަޅަށް މެނޭޖް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތައް ތަފްސީލު ކޮށްދެއްވާފަ. ކުރިން ތިލަފުށީގެ ހިދުމަތް ދެމުން ގެންދިޔައީ 8 ގަޑިއިރު. މިހާރު ތިލަފުށީގެ ހިދުމަތް މި 15 މަސް ދުވަސް ތެރޭ މިވަނީ 24 ގަޑިއިރަށް އިތުރު ކުރެވިފަ. މިތަނަށް އަންނަ ހުރިހާ އެއްޗެއްގެ މި ހުސްކުރުން އެ ދުވަހެއްގަ އަންނަ ވެސެލްތައް އެ ދުވަހެއްގަ ހުސްކުރެވިގެން ދާނެ. އަޅުގަނޑު ހަވާލުވިއިރުގަ މިތަނަށް އަންނަ ބައެއް ދޯނިތައް އަޅުގަނޑުމެންނަށް ގުޅާފަ އެބަ ބުނޭ ތިމަންނަމެން މިހާރު ދެ ދުވަސް ތިން ދުވަސް ވެއްޖެ މި ތިލަފުށި ބަނދަރުގަ އޮންނަތާ ތިމަންނަމެންނަށް ޖާގައެއް ނުލިބިގެން ކުނި ހުސްނުކުރެވިފައޭ. ބައެއް ލޭންޑިން ކްރާފްޓްތައް އެބަ އާދޭ މިތަނަށް އައިސް މި ހަފްތާ ދެ ހަފްތާ ވާއިރު ގޮސް ހުސް ނުކުރެވިގެން ޖާގަ ނުލިބިގެން އެދިޔަ މަންޒަރު އަޅުގަނޑަށް ފާހަގަވޭ. އަޅުގަނޑުމެން މިތަނަށް އަރާ މިތަނުގަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް މިނިސްޓަރާ ހިއްސާ ކުރައްވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން އަޅުގަނޑުމެން މިތަނަށް ގެންނަންޖެހޭ ހުރިހާ ބަދަލުތަކެއް ގެނެސް މިއަދު މިއޮތީ ގާތްގަނޑަކަށް ކުރިއަށް އޮތް ތިން އަހަރުގެ ކުނި މިތަނުގަ މެނޭޖް ކުރުމަށް ފުރުސަތު ހޯދާ ޖާގަ ކްރިއޭޓް ކުރެވިފަ. ކޮންމެއަކަސް ހަމަ އޭޑީބީގެ އެހީތެރިކަމާ އަދި ސަރުކާރުގެ ޕްރޮޖެކްޓްތަކާ އެކީގަ މިހާރު މިވަނީ ވަރަށް ރަނގަޅަށް ކުނި މެނޭޖް ކުރެވޭނެ ނިޒާމަކަށް ތިލަފުށީގެ މަސައްކަތް ބައްޓަން ކޮށްފަ. އެހެން ކަމުން ކުރިއަށް އޮތްތަނުގަ މި ތަނަކީ ހަމަ ރައްކާތެރި ގޮތުގަ އަދި އެންމެ ތިމާވެއްޓާ ރައްޓެހި ގޮތަށް ކަންކަން ކުރިއަށްދާނެ ރަށަކަށް ވާނެ. ހަމަ މިއާއެކީ ރައީސްގެ ތަސައްވުރުގަ މުޅި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ކުނި މެނޭޖް ކުރުމަށްޓަކާ ކުނިކޮށި ގާއިމް ކުރުމުގެ ބިޔަ މަޝްރޫއުވެސް މިހާރު ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. ތިލަފުށިން ޢަބްދުﷲ މުޢާޒް، ޕީއެސްއެމް ނިއުސް. ފިތުރު އީދު ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު އީދު ސަލާން ކުރެއްވުން އޮންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވިދާޅުވެއްޖެ. އީދު ސަލާން ކުރެއްވުމަށް ވަޑައިގަންނަވާ ބޭފުޅުން މުލިއާގެއަށް ވެދެވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ މެދުޒިޔާރަތް މަގަށް ހުންނަ މުލިއާގޭ ބޮޑު ދޮރާށިން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން އީދު ސަލާން ކުރެއްވުމަށް ހަމަޖެހިފައިވަނީ ފިތުރު އީދު ދުވަހުގެ ހެނދުނު 9 ގަޑި 0 މިނެޓުން 11 ގަޑި 0 މިނެޓަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ރަސްމީ ގެ މުލިއާގޭގަ. އީދު ސަލާން ކުރެއްވުމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް އެންމެހާ ރައްޔިތުންނަށާ ދައުލަތުގެ އެކި މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުންނަށާ ބޭރުގެ އިއްޒަތްތެރިންނަށާ ރާއްޖޭގެ އެކި ކުންފުނިތަކާ އަމިއްލަ އެކިއެކި ޖަމިއްޔާ ޖަމާއަތްތަކުގެ މަންދޫބުންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދައުވަތު އަރުވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވިދާޅުވި. އަދި އާއިލާތަކާއެކު ވީހާވެސް ގިނަ އަދަދެއްގެ ކުޑަކުދިންނާ ވީހާވެސް ގިނަ އަދަދެއްގެ ޒުވާނުން އީދު ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދައުވަތު އަރުވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ވިދާޅުވި. އީދު ސަލާން ކުރެއްވުމަށް ވަޑައިގަންނަވާ ބޭފުޅުން މުލިއާގެއަށް ވެދެވަޑައިގަތުމަށް ހަމަޖެހިފައިވަނީ މެދުޒިޔާރަތް މަގަށް ހުންނަ މުލިއާގޭ ބޮޑު ދޮރޯށިން. މުލިއާގެއަށް ވަޑައިގެންނެވޭނީ ޝަހީދު ޢަބްދުﷲ ޒުހައިރު ހިނގުމުން މެދުޒިޔާރަތް މަގުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވަނީ މިދިޔަ އަހަރުވެސް ފިތުރު އީދު ދުވަހު އީދު ސަލާން ކުރެއްވުން ކުރިއަށް ގެންދަވާފަ. ބަރަކާތްތެރި ރަމްޟާން މަހުގެ ފަހު ދިހައިގެ ހެޔޮ ދުޢާޔާ ތަހުނިޔާ ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އަރިސް ކުރައްވައިފި. ސޯޝަލް މީޑިއާގަ ކުރެއްވި ޕޯސްޓެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ މި ބަރަކާތްތެރި ރޭތަކުގެ ހެޔޮ ދަރުމަޔާ ސަވާބު އަޅަމެންނަށް ދެއްވުމަށާ ފާފަ ފުއްސެވުމާ ދިންނެވުން ދެއްވުން އެދިވަޑައިގެން ދުޢާ ކުރައްވާފަ. އަދި މި މައްސަރުގަ ލައްވާފަވާ ބަރަކާތްތެރި ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ މަތިވެރި ނިޢުމަތް އަޅަމެން އެންމެންނަށް މިންވަރު ކުރެއްވުން އެދިވެސް ވަނީ ދުޢާ ކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ފަހު ދިހައިގެ ބަރަކާތް ލިބިގަތުމަށް ގަދައަޅާ މަސައްކަތް ކުރުމަށް ފަސޭހަވާނޭހެން ސަރުކާރުގެ މުވައްޒަފުންނަށް ފަހު ދިހައެއް ބަންދު ދުވަސްތަކެއް ކަމުގަ ހަމަޖައްސަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޓިއުނީޝިއާގެ މިނިވަން ދުވަހުގެ ތަހުނިޔާ ފޮނުއްވައިފި. އެމަނިކުފާނު ވަނީ ޓިއުނީޝިއާގެ މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ އެ ގައުމުގެ ރައީސް ގައިސް ސައީދާ ބޮޑުވަޒީރު ކަމާލް މަދްވަރީއަށް ދިވެހި ސަރުކާރާ ރައްޔިތުންގެ ނަމުގަ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ފޮނުއްވާފަ. ޓިއުނީޝިއާގެ ރައީސާ ބޮޑުވަޒީރަށް ވަކިވަކިން ފޮނުއްވެވި ތަހުނިޔާގެ މެސެޖުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ދެ ބޭފުޅުންނަށް ދުޅަހެޔޮ ސިއްހަތަކާ އުފާ ފާގަތިކަމަށް އެދިވަޑައިގެންފަ. އަދި ޓިއުނީޝިއާގެ ރައްޔިތުންނަށް އަމަން އަމާންކަމާ ކުރިއެރުމާ ފާގަތިކަމަށް އެދިވަޑައިގަންނަވާ ކަމަށްވެސް އެމަނިކުފާނު ފޮނުއްވެވި މެސެޖުގަ ވިދާޅުވި. ކޮންމެ އަހަރެއްގެވެސް މާޗް މަހުގެ 20 ވަނަ ދުވަސް ފާހަގަކުރަނީ ޓިއުނީޝިއާގެ މިނިވަން ދުވަހުގެ ގޮތުގަ. އެ ގައުމަށް މިނިވަންކަން ލިބުނީ 20 މާޗް 1956 ވަނަ އަހަރު. 3 ނޮވެމްބަރުގެ ޝަހީދުންގެ އާއިލާތަކަށް ދެއްވާ އިނާޔަތްތައް ބޮޑުކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވާ، އެކަމާ ގުޅޭ އުސޫލުތައް މިވަނީ ގެޒެޓް ކުރައްވާފަ. މިކަން ކޮށްދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާފަ ވަނީ މިދިޔަ އަހަރުގެ ނަޞްރުގެ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވެވި ޖަލްސާގަ. 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ދިވެހީންގެ ބަޔަކު އަޑީގާ ތިބެގެން ބޭރު ކުލީ ސިފައިންތަކެއް ބޭނުންކޮށްގެން ރާއްޖެއަށް ދިން އުދުވާނީ ހަމަލާއަކީ، ފަހުގެ ތާރީހެއްގަ ރާއްޖެ ދުށް އެންމެ ބިރުވެރި، އެންމެ ނުރައްކާތެރި އަދި އެންމެ ހިތާމަވެރި ދުވަސް. އެ ދުވަހުގެ އެ ނުރައްކާތެރި ހާލަތުން ދިވެހި ރައްޔިތުން ސަލާމަތްކޮށްދީ، މި ގައުމަށް ކާމިޔާބު ލިބުނީ، މި ގައުމާ ދީނުގެ ހައްގުގަ އެތައް ދިވެހިންނެއް ކުރި މަތިވެރި ޖިހާދުން ލިބުނު ނަޞްރުން. މި ގައުމުގެ މިނިވަންކަމުގެ ދިފާއުގަ ކުރި މަތިވެރި ޖިހާދުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ޝަހީދުވެފަވާއިރު، އޭގެ ތެރޭގަ އާއްމުންނާ ސިފައިންގެ ބޭކަލުން ވެސް ހިމެނިވަޑައިގަންނަވާ. ދިވެހި ގައުމާ އިސްލާމް ދީނުގެ ހައްގުގަ އެ ބޭފުޅުން ވެވަޑައިގެންނެވި މަތިވެރި ޖިހާދުގެ ޒިކުރާޔާ ހަނދާންތައް ކޮންމެ ނޮވެމްބަރު މަހެއްގެ 3 ވަނަ ދުވަހު އާކުރަމުންދާއިރު، އެ ޝަހީދުންގެ އާއިލާތައް ތަހައްމަލް ކުރަމުންދާ ދިރިއުޅުން އެއްވެސް ސަރުކާރަކުން ބައްލަވާ އެހީތެރިކަމެއް ފޯރުކޮށްދެވިފަ ނެތުމަކީ ވަރަށް ބޮޑު ބޭއިންސާފެއް. މި ސަރުކާރު ވެރިކަމާ ހަވާލުވުމާ ހަމަޔަށް ނޮވެމްބަރު 3ގެ ޝަހީދުންނަށް އިނާޔަތް ދެއްވަމުން ދިޔައީ، ދަރިން ކިޔަވާ ނިމެންދެން އަދި އަނބިން އެހެން ކައިވެންޏެއް ކުރުމާ ހަމަޔަށް. އެ ޒަމާނުގަ ދެއްވަމުން އައި މުސާރަޔަށް ބަލާއިރު، އިނާޔަތުގެ ގޮތުގަ ޝަހީދުންގެ އާއިލާތަކަށް ލިބެމުން ދިޔައީ ވަރަށް ކުޑަ އަދަދެއްގެ ފައިސާކޮޅެއް. އެހެންކަމުން މި ގައުމާ ދީނުގެ ހައްގުގަ ވެވަޑައިގެންނެވި ޤުރުބާނީގެ އަގުވަޒަންކޮށް، ނޮވެމްބަރު 3ގެ ޝަހީދުންނާ އެ ދުވަހު ދިވެހި ގައުމާ ދީނުގެ ހައްގުގަ ޖިހާދުކުރި ބޭފުޅުންނާ ޝަހީދުވި ބޭފުޅުންނަށް ދެއްވަމުން އަންނަ އިނާޔަތް ބޮޑުކޮށްދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅެއް. 29 ސިފައިން މިދިޔަ 40އަކަށް އަހަރު ތެރޭގަ އެކި ހާދިސާތަކުގަ އަދި ފުލުހުންގެ ދެމީހުންނާ މިދެންނެވި 11 އާއްމުންނާ އެކީގަ އެބަ ތިބި އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ. އެހެންނަމަވެސް އެއްވެސް ކަމެއް ނުކޮށްދެވޭ. ސަރުކާރުންނެއް އަމުދުން ފަހަކަށް އައިސް މި ފަރާތްތަކުގެ އަގު ވަޒަން ކުރާކަށް އެއްވެސް ކަމެއް ނެތް ކޮށްދީފައެއް. ކުރީގަ ޝަހީދުވެ އާއިލާތަކަށް ކޮންމެސް ވަރެއްގެ ފައިސާގެ އެހީއެއް ދީ ހެދި. އެހެންނަމަވެސް ފަހަކަށް އައިސް އެކަން ވެސް ވަނީ ހުއްޓިފަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ބޮޑު ބޭއިންސާފެއް. އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަ މިއަންނަ އަހަރުން ފެށިގެން ޝަހީދުވި އާއިލާތަކަށާ އަދި ހަމަ އެއާއެކީގަ 3 ނޮވެމްބަރުގެ މެޑަލް ފޯ އެކްސެޕްޝަނަލް ބްރޭވަރީ ލިބުނު ފަސް ފަރާތަށް، މެޑަލް ފޯ ބްރޭވަރީ ލިބިފައިވާ 10 ފަރާތް ހިމެނޭހެން، މި ހުރިހާ ފަރާތްތަކަށް ކަނޑައެޅޭ ގެޒެޓް ކުރެވޭ އުސޫލެއްގެ މަތިން ސަރުކާރުން ދެމެހެއްޓެނިވި ގޮތެއްގަ ހާއްސަ އެލަވަންސެއް ދޭނެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އަދި ހަމައެއާއެކީގަ ޝަހީދުވި އާއިލާތަކަށް ހާއްސަކޮށް، ޝަހީދުވި ފަރާތްތަކަށް ޚާއްޞަ ކުރެވިގެން ހައުސިން ޕްރޮގްރާމެއް ޝަހީދުންގެ ހިޔާގެ ނަމުގަ 50 ހައުސިން ޔުނިޓް ހިމެނޭ ހައުސިން އިމާރާތެއް ކުރިއަށް އޮތް އަހަރުތަކުގެ މި ދައުރުގެ ތެރޭގަ އަޅާ ނިންމާ މި އާއިލާތަކާ ހަވާލު ކުރާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެވަޑައިގެންފަވާ ވަޢުދުތައް ފުއްދަވަމުން ގެންދަވާ އުސޫލުން ނޮވެމްބަރު 3ގެ ޝަހީދުންނާ އެ ހަނގުރާމާގަ ދައްކުވާދިން އާދަޔާ ހިލާފު ހިތްވަރު ފާހަގަކޮށް، ޝަރަފުގެ ނިޝާން ދެވިފަވާ ފަރާތްތަކަށް ދޭ އިނާޔަތްވެސް މިހާރު ވަނީ ބޮޑުކޮށްދެއްވާފަ. މީ މި ގައުމުގެ ދިފާޢުގަ އަގު ނުކުރެވޭ ގުރުބާނީތަކެއް ވެވަޑައިގެންނެވި ބޭފުޅުންގެ އާއިލާތަކަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ޚާއްޞަ އެލަވެންސެއް ސަރުކާރުން ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވި މުހިއްމު ނިންމެވުމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އެކުލަވާލެއްވި މި އުސޫލުގެ ދަށުން ނޮވެމްބަރު 3ގެ ހަނގުރާމާގަ ޝަހީދުވި ސިފައިންގެ ހިދުމަތް ފާހަގަކޮށް، އިނާޔަތް ދެވޭނީ އެ ޝަހީދުންގެ އާއިލާތަކަށް. އަދި ޝަހީދުވި މީހާގެ އާއިލާކަމުގަ ބަލާނީ މައިންބަފައިންނާ، އުފަން ދަރިންނާ، ހުވަފަތްވި އަނބިމީހާ. މި އުސޫލުގަ ވާގޮތުން 3 ނޮވެމްބަރު 1988ގެ ހަނގުރާމާގަ ޝަހީދުވި ސިފައިންގެ މީހާގެ އާއިލާގެ މެމްބަރުންގެ ތެރެއިން ދުނިޔޭގަ ތިބި ކޮންމެ މީހަކަށް އެ މީހަކު ދުނިޔޭގަ ހުރިހާ ދުވަހަކު 9000 ރުފިޔާގެ އެލަވެންސެއް ކޮންމެ މަހަކު ސަރުކާރުން ދެއްވާނެ. ޝަހީދުވި ފަރާތްތަކުގެ އާއިލާގެ އިތުރުން ނޮވެމްބަރު 3ގަ ދެއްކި އާދަޔާ ހިލާފު ހިތްވަރު ފާހަގަކޮށް، ޝަރަފުގެ ނިޝާން ދެވިފަވާ ފަރާތްތަކަށް ވެސް އިނާޔަތް ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ވަނީ ނިންމަވާފަ. އެގޮތުން ހުރަވީ ރަން މެޑެލި ދެވިފަވާ ފަރާތްތަކަށް 9000 ރުފިޔާ، ހުރަވީ ރިހި މެޑެލި ދެވިފަވާ ފަރާތްތަކަށް 8000 ރުފިޔާ، އަދި ހިތްވަރުގަދަކަމުގެ ކުލަ ދެވިފަވާ ފަރާތްތަކަށް 6000 ރުފިޔާ ކޮންމެ މަހަކު ދިނުމަށް ވަނީ ހަމަޖެހިފަ. މި އިނާޔަތްތަކުގެ އިތުރުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ޝަހީދުވި ފަރާތްތަކުގެ އާއިލާތަކަށް ޚާއްޞަކޮށްގެން ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢެއް ކުރިއަށް ގެންދިއުމަށް ވެސް ނިންމަވާފަ. އެގޮތުން ޝަހީދުންގެ ހިޔާގެ ނަމުގަ 50 ހައުސިން ޔުނިޓް ހިމެނޭ ހައުސިން އިމާރާތެއް މި ދައުރުގެ ތެރޭގަ އަޅާ ނިންމާ، މި އާއިލާތަކާ ހަވާލު ކުރެވުމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. 3 ނޮވެމްބަރު 1988ގެ އުދުވާނީ ހަމަލާގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދިފާޢުކޮށް، އާދަޔާ ހިލާފު ހިތްވަރު ދައްކުވާދިން ޤައުމީ ބަތަލުން އެކުރެއްވި ހިދުމަތުގެ އަގު ވަޒަންކުރުމަކީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށާ ޤައުމީ ލޯތްބާ، ދިވެހި ޤައުމިއްޔަތު ދިރުވާ އާލާކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޚާއްޞަ އިސްކަމެއް ދެއްވާ ކަމެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވާ ފަދައިން، ދައުލަތަކުން މިފަދަ ކޮންމެ ކަމެއް ކޮށްދިނަސް، އެ އާއިލާތަކުން އެ ކަޑައްތުކުރާ ހިތާމައެއް އަނބުރާ ހޯދައެއް ނުދެވޭނެ. އެ އަބްޠާލުންގެ އެ މަތިވެރި ޖިހާދުގެ އަގެއްވެސް ނުދެއްކޭނެ. އެހެންނަމަވެސް، އެ އާއިލާތަކަށް އިނާޔަތެއް ހަމަޖައްސަވާ ދެއްވާ، ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަކީ، އެންމެ ކުޑަމިނުން ކޮށްދޭންޖެހޭނެ ކަންތައްތަކެއްކަން ޤަބޫލުކުރައްވާ، އެކަންކަން ހަމަޖައްސަވާ ދެއްވުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށާ، ޤައުމީ ލޯތްބާ، ދިވެހި ޤައުމު ދިރުވާ އާލާކުރުމަށް ދެއްވާ އަހައްމިޔަތުކަން ވަރަށް ބޮޑަށް ދައްކުވާދޭ ކަމެއް. ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އަދިވެސް އެބަހުރި. އެ ޚަބަރުތަކާއިގެން ބައްދަލުކޮށްލާނަން އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށްފަހު. ޕީއެސްއެމް ނިއުސް ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ރަމްޟާން މަހުގެ 20 ވަނަ ދުވަހުން ފެށިގެން ރަމްޟާން މަހުގެ ނިޔަލަށް ހިމެނޭ ހުރިހާ ދުވަހަކީ ރަސްމީ ބަންދު ދުވަސްތަކެއްކަމުގަ ބަލައިގެން، މުސާރައިން ދުވާލަކަށް ޖެހޭ މިންވަރުގެ ދެބައިކުޅަ އެއްބަޔާ އެއްވަރުގެ އިނާޔަތް ދޭން ޖެހޭ ގޮތަށް ދައުލަތުގެ ޕޭ ފްރޭމްވޯކް އިސްލާހުކޮށް އަމަލުކުރަން ފަށައިފި. ނޭޝަނަލް ޕޭ ކޮމިޝަނުން ދައުލަތުގެ ޕޭ ފްރޭމްވޯކްގެ މިންގަނޑުތަކަށް ގެނައި އިސްލާހު މިހާރު ވަނީ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކުރައްވާފަ. ދައުލަތުގެ ޕޭ ފްރޭމްވޯކަށް ގެންނަވާފާވާ މުހިއްމު ބަދަލުތަކުގެ ތެރޭގަ ރަމްޟާން މަހުގެ 20 ވަނަ ދުވަހުން ފެށިގެން ރަމްޟާން މަހުގެ ނިޔަލަށް ދައުލަތުގެ އިދާރާތަކުގަ ރައްޔިތުންނަށް ކޮންމެހެން ދޭންޖެހޭ ހިދުމަތްތައް ދިނުމަށްޓަކާ އެ އިދާރާއަކުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން އެ އިދާރާއިން މަސައްކަތަށް ނުކުންނަން ޖެހޭނެ ކަމަށް ކަނޑައަޅާ މުވައްޒަފުން މަސައްކަތަށް ނިކުންނަ ހުރިހާ ދުވަހަކަށް ހާޒިރީ އިނާޔަތް ދޭންވާނެ ކަމުގަ ބަޔާންކޮށްފާވޭ. ރަމްޟާން މަހުގެ 20 ވަނަ ދުވަހުން ފެށިގެން ރަމްޟާން މަހުގެ ނިޔަލަށް ހިމެނޭ ހުރިހާ ދުވަހަކީ ވަޒީފާޔާ ބެހޭ ގާނޫނުގަ ބަޔާންކޮށްފާވާ ރަސްމީ ބަންދު ދުވަސްތައް ފަދަ ދުވަސްތަކެއްގެ ގޮތުގަ ބަލައިގެން، ރަސްމީ ބަންދުތަކުގަ މަސައްކަތް ކުރުމުން ލިބޭނެ ކަމަށް އެ ގާނޫނުގަ ބަޔާންކޮށްފާވާ މުސާރައިން ދުވާލަކަށް ޖެހޭ މިންވަރުގެ ދެބައިކުޅަ އެއްބަޔާ އެއްވަރުގެ އިނާޔަތެއް ދޭންވާނެ ކަމަށް އާ އިސްލާހުގަ ބަޔާންކޮށްފާވޭ. ހަމައެއާއެކު ރަމްޟާން މަހުގެ މި ދުވަސްތަކުގަ އިތުރުގަޑީގެ ފައިސާ ދިނުމުގަ ހިސާބުކުރަންވާނީ ރަސްމީ ބަންދު ދުވަސްތަކާ އެއްގޮތަށް ކަމުގަވެސް ބަޔާންކުރައްވާފާވޭ. އަދި ދިވެހިރާއްޖޭގެ ރަސްމީ ކަލަންޑަރުގަ ކަނޑައަޅާފާވާ ބަންދު ދުވަސްތަކުގެ އިތުރުން، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ދެންނެވުމަކުން ސަރުކާރު ބަންދު ދުވަހެއްގެ ގޮތުގަ ކަނޑައަޅާ ދުވަސްތަކަށް އިތުރުގަޑީގެ ފައިސާ ދިނުމުގަ ހިސާބުކުރާނީ ރަސްމީ ބަންދު ދުވަސްތަކާ އެއްގޮތަށް ކަމުގަވެސް އިސްލާހުގަވޭ. މިގޮތަށް ފައިސާ ދިނުމުގަ މިހާރު ކަނޑައަޅާފާ އޮންނަ 10 އިންސައްތައިގެ ތެރޭގަ އެ ދުވަސްތައް ނުހިމަނާ، އެ ދުވަސްތަކުގަ އިދާރާއިން މުވައްޒަފުން ލައްވާ ކުރުވާ ހުރިހާ މަސައްކަތު ވަގުތުތަކަކަށް އިތުރުގަޑީގެ ފައިސާ ދެވޭނެ ކަމުގަ ބަޔާންކޮށްފާވޭ. މަގާމަށް ކަނޑައަޅާފާވާ މުސާރަޔާ އިނާޔަތުގެ މިންގަނޑުގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފާ އޮތްނަމަވެސް، ދައުލަތުގެ ޕޭ ފްރޭމްވޯކަށް ބަދަލުވެފާވާ މުވައްޒަފުންނަށް ރަމްޟާން މަހުގެ 20 ވަނަ ދުވަހުން ފެށިގެން ރަމްޟާން މަހުގެ ނިޔަލަށް ހިމެނޭ ދުވަސްތަކުގެ ތެރެއިން ހުކުރު އަދި ހޮނިހިރު ދުވަސްތައް ފިޔަވާ އެހެން ދުވަސްތަކަށް އެ މުވައްޒަފުން އޮފީހަށް ހާޒިރު ނުވިކަމުގަވިޔަސް ހާޒިރީ އިނާޔަތް ދޭންވާނެ ކަމުގަ ކަނޑައަޅާފާވޭ. ދައުލަތުގެ ޕޭ ފްރޭމްވޯކްގެ މިންގަނޑުތަކަށް ގެނައި މި އިސްލާހަށް މިހާރު ވަނީ އަމަލުކުރަން ފަށާފަ. ޕްރައިވެޓް އިންޝުއަރެންސް އޮންނަ ފަރާތްތަކަށްވެސް އާސަންދައިގެ ދަށުން އައުޓް ޕޭޝަންޓް ޚިދުމަތް ލިބޭނެ އިންތިޒާމް އާސަންދަ ކުންފުނިން ހަމަޖައްސަވައިފި. މިގޮތަށް ދިންނަމަވެސް، ޕްރައިވެޓް އިންޝުއަރެންސް އޮންނަ ފަރާތްތަކަށް ފުރަތަމަ ޚިދުމަތަށް ފައިސާ ކަނޑާނީ ޕްރައިވެޓް އިންޝުއަރެންސުން. އާސަންދަ އިސްލާހުކޮށް އެ ނިޒާމުގަ ހުރި އިސްރާފުތައް ކުޑަކުރުމަށް ސަރުކާރުން ފެއްޓެވި މަސައްކަތުގެ ތެރެއިން ޕްރައިވެޓް އިންޝުއަރެންސް އޮންނަ ފަރާތްތަކަށް އައުޓް ޕޭޝަންޓް ޚިދުމަތް ނުވަތަ އެނދުމަތި ނުވެ ހޯދާ ޚިދުމަތްތަކަށް އާސަންދަ ވަނީ ކަނޑައަޅާފަ. އަދި މިފަދަ ފަރާތްތަކުގެ ޕްރައިވެޓް އިންޝުއަރެންސްގެ ޕެކޭޖް ހަމަވުމުން އާސަންދައިން ޚިދުމަތް އެދެވޭ ގޮތަށް މިދިޔަ އަހަރުގެ ތެރޭގަ ވަނީ ހަމަޖައްސަވާފަ. އެހެންނަމަވެސް މިކަމުގަ އާއްމުންގެ ގިނަ ބައެއްގެ ކަންބޮޑުވުން ހުރުމާއެކު އާސަންދައިން ވަނީ މިކަން ބަދަލު ކުރައްވާފަ. ބުދަ ދުވަހުން ފެށިގެން އާސަންދައިން ވަނީ އަނެއްކާވެސް ޕްރައިވެޓް އިންޝުއަރެންސް އޮންނަ ފަރާތްތަކަށް ޑޮކްޓަރަށް ދެއްކުމަށްޓަކާ ކޮންސަލްޓޭޝަން ފީ އިންޝުއަރެންސްއިން ކެނޑުމަށްފަހު ބާކީ އާސަންދައިން ކަވަރު ކުރާ ގޮތަށް ހަމަޖައްސަވާފަ. އާސަންދަ ކުންފުނިން ވިދާޅުވީ، ޕްރައިވެޓް އިންޝުއަރެންސް އޮންނަ ފަރާތްތަކަށް އެނދުމަތި ނުވެ ފޯރުކޮށްދޭ އެހެނިހެން ޚިދުމަތްތަކަށް އާސަންދަ މެދުވެރިކޮށް، މި އުސޫލުގެ ދަށުން އަމަލުކުރަން ފަށާނީ އަންނަ މަހުގެ 27 ވަނަ ދުވަހުން ފެށިގެން ކަމަށް. އާސަންދަ ކުންފުނިން ވިދާޅުވީ، މިގޮތަށް ހަމަޖެއްސި ނަމަވެސް، ޕްރައިވެޓް އިންޝުއަރެންސް އޮންނަ ފަރާތްތަކަށް ފުރަތަމަ ފީއަށް ކަނޑާނީ ޕްރައިވެޓް އިންޝުއަރެންސް އިން ކަމަށާ، އެއަށްފަހު ބާކީވާ އަދަދު އާސަންދައިގެ ލިމިޓުގެ ތެރެއިން ކަނޑާނެ ކަމަށް. އަދި މިއީ އާސަންދަ އިސްލާހު ކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ދަށުން ގެނައި ބަދަލެއް ކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. އާސަންދައަކީ ސިއްހީ ދާއިރާއަށް ބަލާއިރު ދައުލަތުގެ ޚަރަދު އެންމެ ބޮޑު އެއް ސްކީމް. އިސްރާފު ބޮޑު އަދި ދެކޮޅު ނުޖެހޭ ނިޒާމެއްގެ ތެރެއިން ޒަމާނުއްސުރެ ކުރަމުންދިޔަ ޚަރަދުތަކުގެ ސަބަބުން ސަބްސިޑީގެ ގޮތުގަ އަހަރަކު އާސަންދައަށް ބިލިއަނަކަށްވުރެ ގިނަ ރުފިޔާ ސަރުކާރުން ޚަރަދު ކުރޭ. އެހެންކަމުން އާސަންދައިގެ ދަށުން ކުރަމުންދިޔަ އިސްރާފު ކުޑަކުރުމަށް އެކި ބަދަލުތައް އާސަންދައަށް ގެނައުމަށް ނިންމަވާ ދަނީ މަސައްކަތް ކުރައްވަމުން. ސަރުކާރުން ޚަރަދު ކުޑަކުރުމަށް ގިނަ ފިޔަވަޅުތަކެއް މިހާރުވެސް އަޅާފައިވާއިރު، ސަބްސިޑީ ނިޒާމަށް ބޮޑެތި ބަދަލުތަކެއް ގެނައުމަށް ވަނީ ހިމަނާފަ. އެގޮތުން މިހާރު އާއްމުކޮށް އެންމެނަށް ދެވޭ ސަބްސިޑީ އުވާލާ، އެންމެ ބޭނުންޖެހިފައިވާ ފަރާތްތަކަށް ސީދާ ސަބްސިޑީ ދެވޭނެ ނިޒާމަކަށް ބަދަލުކުރުމަށް ވަނީ ނިންމަވާފަ. އަތޮޅުތަކުގެ 55 ރަށެއްގަ އިމާރާތްކުރާ ކައުންސިލް އިމާރާތުގެ މަސައްކަތް ކުރިއަށްދާ ގޮތް ބެލުމަށް ކޮންމެ ރަށަކުން ވެސް އެ ރަށެއްގެ ރައްޔިތުން ހިމެނޭ ގޮތަށް މޮނިޓަރިން ކޮމިޓީއެއް އެކުލަވާލަން ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއިން ނިންމަވައިފި. އެ ވުޒާރާއިން މިގޮތަށް ނިންމަވާފަ ވާކަން ހާމަކުރެއްވީ، މުވައްޒަފުންނަށް ޚާއްޞަކޮށްގެން ބުދަ ދުވަހުގެ ރޭ ބޭއްވި ތަރާވީހުގަ ވަޒީރު އާދަމް ޝަރީފް އުމަރު. ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވީ، މިހާރު ބިންގާ އަޅާފައިވާ ހާ އަލިފް، ރާ އަދި ދާލް އަތޮޅުގެ 17 ކައުންސިލް އިދާރާގެ ސިވިލް މަސައްކަތްތައް ހަވާލުކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާ ކަމަށް. އަދި އެ އިމާރާތްތަކުގެ އަމަލީ މަސައްކަތް އަންނަ މަހު ފައްޓަވާނެ ކަމަށް ވެސް ވަޒީރު ވިދާޅުވި. އެ މަސައްކަތް ކުރެވޭނީ ކައުންސިލްތައް މެދުވެރިކޮށް، ރަށްރަށުގަ ތިބި މަސައްކަތްތެރިންނަށް ފުރުސަތު ލިބޭ ގޮތަށް ކަމަށް ވެސް ވަޒީރު ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، ކައުންސިލް އިމާރާތްތަކުގެ ސިވިލް މަސައްކަތްތައް އެ ރަށެއްގެ މަސައްކަތްތެރިންނާ ހަވާލުކުރުމުން، ރަށްރަށަށް އިޤްތިޞާދީ ގޮތުން ކުރިއެރުން ލިބި، ރައްޔިތުންގެ ޖީބަށް ތަނަވަސްކަން ލިބިގެންދާނެ ކަމަށް. މިއިން ފެނިގެންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާކޮށް، ކައުންސިލްތައް ބާރުވެރިކުރުމަށްޓަކާ ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތުގެ ދަށުން ކައުންސިލްތައް ބާރުވެރި ކުރެވިގެންދާ މަންޒަރު ކަމަށް ވަޒީރު ވިދާޅުވި. 55 ކައުންސިލެއްގެ މަސައްކަތް ފެށިގެންދާއިރު، އެ ކައުންސިލްތަކުގެ ސިވިލް މަސައްކަތްތައް އެ ރަށެއްގަ ތިބި މީހުންނަށް އޭގެ މަންފާ ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ރާވާ މި ގެންދިއުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ އަޅުގަނޑުމެން މި ކަމުގަ ކައުންސިލްތަކުގެ ހިއްސާ އިތުރުކުރުމަށް މަސައްކަތް ކުރުން. ހަމަ މިއާއެކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި މަސައްކަތްތައް ފެށިގެންދާއިރު ކޮންމެ ރަށެއްގަވެސް އެ ރަށެއްގެ އާއްމު ރައްޔިތުން ޝާމިލްވާ މޮނިޓަރިން ކޮމިޓީއެއް ވެސް އެ ރަށްރަށުގަ އެކުލެވިގެން ހިމެނިގެން ދާނެ. މީގެ ބޭނުމަކީ ވެސް ރައްޔިތުންގެ ބައިވެރިވުމާ ހިއްސާ އިތުރުކުރުމާ އަދި ނަޒާހަތްތެރިކަމާ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތް ކުރުމުގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކުރުމަށް މަސައްކަތް ކުރުން. ވަޒީރު ވިދާޅުވީ، ސަރުކާރުން އަޅަން ނިންމާފައިވާ 55 ކައުންސިލް އިމާރާތުގެ އަމަލީ މަސައްކަތް މިއަހަރުގެ ތެރޭގަ ފެށޭނެ ކަމަށް. އަދި އަމާޒަކީ ކުރިއަށް އޮތް ދެ އަހަރާ ހަ މަސް ދުވަހުގެ ތެރޭގަ އެ މަސައްކަތް އެއްކޮށް ނިންމާލުން ކަމަށް ވެސް ވަޒީރު ވިދާޅުވި. ކައުންސިލްތައް ބާރުވެރިކުރުމުގެ ތެރެއިން ރަށްރަށުގަ ހިންގާ އުމްރާނީ މަސައްކަތްތަކަކީ މުނިސިޕަލް ޚިދުމަތްދޭ ތަންތަނުގެ ގޮތުގަ ކަނޑައެޅުއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި މުހިއްމު ނިންމެވުމެއް ކަމަށް ވަޒީރު ވިދާޅުވި. އެގޮތުން ހ އަލިފް، ހ ދާލް، ށަވިޔަނި އަތޮޅުގަ މިހާރު ނިމިފާ ހުރި ފެރީ ޓާމިނަލްތައް ކައުންސިލްތަކާ ހަވާލުކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށާ، ދެ ދުވަހެއްގެ ތެރޭގަ އެ މަސައްކަތްތައް ވެސް ނިމޭނެ ކަމަށް ވިދާޅުވި. މީގެ އިތުރުން، މިހާރު ނުނިމި ހުރި ފެރީ ޓާމިނަލްތަކުގެ މަސައްކަތްތައް ވެސް އެމްޓީސީސީއާ ގުޅިގެން ކުރިއަށް ގެންދާ ކަމަށާ، ށަވިޔަނި ނޫނު އަދި މީމު އަތޮޅުގެ ޕާކުތައް ތަރައްގީ ކުރުމަށް މަސައްކަތް އަންނަ ހަފްތާގަ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ ގުޅިގެން ކުރިއަށް ގެންދެވޭނެ ކަމަށް ވެސް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވި. ރާއްޖޭގެ އުފާވެރިކަމުގެ މިންގަނޑު ކަނޑައަޅާއިރު، އުފާވެރިކަމާ ގުޅިފަވާ ގިނަ ދާއިރާތަކަށް ރިއާޔަތް ކުރައްވާނެ ކަމަށް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވެއްޖެ. ދިވެހިންގެ އުފާވެރިކަން މިންކުރުމުގެ ގައުމީ މަޝްރޫއު އިފްތިތާހު ކުރީ މި އަހަރުގެ ފެބްރުއަރީ މަހުގެ ދެވަނަ ދުވަހު. އުފާވެރިކަމުގެ ދުވަހާ ގުޅިގެން ޕީއެސްއެމްއަށް ދެއްވި މެސެޖެއްގަ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު ވިދާޅުވީ، ރާއްޖޭގެ އުފާވެރިކަމުގެ މިންގަނޑު ކަނޑައެޅުމުގެ މަސައްކަތް މިހާރު ފަށާފައިވާ ކަމަށް. އަދި މި މަސައްކަތުގެ ދަށުން އުފާވެރިކަމުގެ މިންގަނޑު ކަނޑައަޅާއިރު، އުފާވެރިކަމާ ގުޅިފައިވާ ގިނަ ދާއިރާތަކަށް ރިއާޔަތް ކުރެވޭނެ ކަމަށް، މިގޮތުން އެކި ދާއިރާތަކާމެދު ދިވެހިން ހިތްހަމަޖެހޭތޯ ބެލޭނެ ކަމަށް ވަޒީރު ފާހަގަކުރެއްވި. އެގޮތުން އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ފަރާތުން އިސްލާމް ދީނާ އެއްގޮތަށް އަމަލުކުރުމަށް، އިޤްތިޞާދީ ހަރުދަނާ ރަނގަޅު ސިޔާސަތެއް ގެންގުޅުމަށް، ޞިއްޙަތު ރަނގަޅު ދުޅަހެޔޮ ދިރިއުޅުމެއް އުޅުމަށް، ހަމައެއާއެކީގަ ތިމާވެއްޓާ ދެމެހެއްޓެނިވި ތަރައްގީއަށް މަސައްކަތް ކުރުމަށް، ޓެކްނޮލޮޖީއާ އަދި މީޑިއާގެ ބޭނުން ކުރުމަށް، ސަގާފަތާ އާދަކާދަ ދިރުވުމަށް، ހަމައެއާއެކީގަ ހަމަޖެހޭ ރަނގަޅު އަމާން ވެއްޓެއް ގާއިމް ކުރެވިފަ އޮތުމަށް، ބަދަހި މުޖްތަމައެއް ބިނާކުރުމަކީ އަޅުގަނޑުމެންގެ މި ޤައުމަށް މިއަދު ވަރަށް މުހިއްމު ކަމެއް. މި ދެންނެވި ކަންކަމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ހެޕިނަސް އިންޑެކްސް ކަނޑައެޅުމުގަ އަޅުގަނޑުމެންނަށް ބެލިދާނެ ދާއިރާތަކެއް ކަމުގަ އަޅުގަނޑުމެން ދެކެން. ސިޓީތަކާ ބެހޭ ވުޒާރާއިން ވަނީ އުފާވެރިކަމުގެ ދުވަސް ފާހަގަކުރުމަށް ހަދިޔާ ބަދަލުކުރުމާ، ދުވަހާ ގުޅޭ ކާޑު ބެހުމާ، މާ ހަދިޔާކުރުމާ، ދުވަހުގެ ތަހުނިޔާ ފޮނުވުން ފަދަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަ. އަދި ޕީއެސްއެމުން ލޯންޗްކޮށްފައިވާ ހިތްހެޔޮކަމުން އުފާވެރިކަން މި ކެމްޕޭންގެ ދަށުން ޓީވީ މޯލްޑިވްސްއާ ހިތްހެޔޮކަމާ އޯގާތެރިކަމުން އުފާވެރިކަން ގެނެސްދޭ ވީޑިއޯތައް ދައްކަމުން ދާނެ ކަމަށް ސިޓީތަކާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. މިއަހަރުގެ އުފާވެރިކަމުގެ ދުވަސް ފާހަގަކުރަނީ ޕީއެސްއެމްއާ ދިރާގާ، މޯލްޑިވްސް ޕޮލިހާ، އުރީދޫ މޯލްޑިވްސްގެ އިތުރުން ވީބީ މާޓްގެ އެހީތެރިކަމާއެކު ކަމަށް އެ ވުޒާރާއިން ވިދާޅުވި. މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ދެވަނަ ދުވަހު ދިވެހިންގެ އުފާވެރިކަން މިންކުރުމުގެ ޤައުމީ މަޝްރޫޢު ވަނީ އިފްތިތާޙުކޮށްފަ. މި މަޝްރޫޢުގެ ދަށުން ފަރުދީ ފެންވަރުގަޔާ ރަށްރަށުގެ އަދި ގައުމީ ފެންވަރުގަ އުފާވެރިކަން ވަޒަންކުރެވޭނެ މިންގަނޑުތަކެއް ކަނޑައެޅުމަށް ވަނީ ހަމަޖެހިފަ. ބައިނަލްއަޤްވާމީ އުފާވެރިކަމުގެ ދުވަސް ކޮންމެ އަހަރަކުވެސް ފާހަގަކުރަނީ މާޗް މަހުގެ ދެވަނަ ދުވަހު. މި ދުވަސް މިއަހަރު ދިމާވަނީ މާޗް މަހުގެ 20 ވަނަ ދުވަހާ. މިފަދަ ދުވަހެއް ފާހަގަކުރުމުގެ ބޭނުމަކީ، ފަރުދީ ފެންވަރުގަ އެކަކު އަނެކަކަށް އެހީވެދީ، އޯގާތެރިވުމުގެ ގޮތުން ކޮންމެވެސް ކަމެއް ކުރުން ކަމަށް ސިޓީތަކާ ބެހޭ ވުޒާރާއިން ވިދާޅުވި. ފާފު ނިލަންދޫގަ ގާއިމްކުރާ ފެމިލީ އެންޑް ޗިލްޑްރެން ސަރވިސް ސެންޓަރ، އެފްސީއެސްސީގެ އާ އިމާރާތުގެ މަސައްކަތް ކުރިއަށްދާގޮތް، އިޖްތިމާއީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޝިހާމް ބައްލަވާލައްވައިފި. ވަޒީރު ވަނީ ފެމިލީ އެންޑް ޗިލްޑްރެން ސަރވިސް ސެންޓަރުގެ މުވައްޒަފުންނާ ވެސް ބައްދަލުކުރައްވާފަ. އިޖުތިމާއީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާއިން ވިދާޅުވީ، ފާފު ނިލަންދޫގަ ގާއިމްކުރާ ފެމިލީ އެންޑް ޗިލްޑްރެން ސަރވިސް ސެންޓަރުގެ އާ އިމާރާތަކީ، ދައުލަތުގެ ބެލުމުގެ ދަށަށް ނަގާ ކުދިން ބެލެހެއްޓޭނެ އިންތިޒާމްތަކާއެކު ގާއިމްކުރާ އިމާރާތެއް ކަމަށް. އަދި މި އަހަރުގެ ދެވަނަ ކުއާޓާގެ ތެރޭގަ މި އިމާރާތް ހުޅުވާ ޚިދުމަތް ފޯރުކޮށްދޭން ފެށުމަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާ ކަމަށްވެސް އެ ވުޒާރާއިން ފާހަގަކުރެއްވި. ފާފް ނިލަންދޫގަ ޤާއިމްކުރާ ޗިލްޑްރެން ސަރވިސް ސެންޓަރުގެ އާ އިމާރާތަކީ 30 ކުދިން ބެލެހެއްޓޭ ގޮތަށް ހަދާފާ ސެންޓަރެއް ކަމަށްވެސް އެ ވުޒާރާއިން މައުލޫމާތުދޭ. އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޝިހާމް ނިލަންދޫއަށް ކުރައްވާ ދަތުރުފުޅުގަ މުއައްސަސާތަކާ ގުޅިގެން އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއަށް ކުރެވޭނެ ކަންކަމާ ގުޅޭގޮތުން މަޝްވަރާކޮށް، ޚިޔާލު ބަދަލުކުރެއްވުމަށް މުއައްސަސާތަކާއެކު ބައްދަލުވުންތައް ކުރިއަށް ގެންދިޔުމަށް ވެސް ވަނީ ހަމަޖެހިފަ. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން ވަޒީރު ވަނީ އެރަށު ކައުންސިލާ ބައްދަލު ކުރައްވާފަ. މި ބައްދަލުވުމުގަ ވުޒާރާޔާ ކައުންސިލާ ގުޅިގެން އެރަށުގެ އިޖުތިމާޢީ އަދި އާއިލީ ދުޅަހެޔޮކަން ތަރައްގީ ކުރުމަށް ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭގޮތުން ވަނީ މަޝްވަރާ ކުރައްވާފަ. މީގެއިތުރުން ވަޒީރު ވަނީ ފެމިލީ އެންޑް ޗިލްޑްރެން ސާވިސް ސެންޓަރުގެ މުވައްޒަފުންނާވެސް ބައްދަލު ކުރައްވާފަ. މި ބައްދަލުވުމުގަ އެފްސީއެސްސީގެ ހިންގުން ހަރުދަނާކުރުމަށް މިހާރު ހުރި ގޮންޖެހުންތައް ހައްލުކުރުމާއެކު، ޚިދުމަތްތައް ފުޅާކުރެވޭނެ ގޮތްތަކާ ގުޅޭގޮތުން ވަނީ މަޝްވަރާ ކުރައްވާފަ. ފާފް ނިލަންދޫއަށް ކުރެއްވި ދަތުރުފުޅުގަ ވަޒީރުގެ އިތުރުން އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާގެ އިސްވެރިންވެސް ވަނީ ބައިވެރިވެފަ. ރަމްޟާން މަހުގެ ފަހު 15ގެ އުމްރާވެރިން މަދީނާއަށް ޒިޔާރަތްކުރުން މިއަދު ވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ދަތުރުގަ ގުބާ މިސްކިތް، އުހުދުގެ މައިދާން އަދި ކަދުރު ބާޒާރަށް ޒިޔާރަތްކޮށްފަވޭ. މިކަމާ ގުޅޭ ތަފްސީލް ގެނެސްދޭނީ ނިއުސް ޓީމުން އާމިނަތު ޝާޒިޔާ. މަދީނާ ދަތުރުގެ ފަހު ދުވަހު މިއޮތީ މަދީނާގަ މި ހުންނަ ތާރީޚީ ބައެއް ތަންތަނަށް ޒިޔާރަތްކޮށް އަދި ހަމަ އެތަންތަނުގެ މައުލޫމާތު ދިނުން. އެގޮތުން އެންމެ ފުރަތަމަ އުމްރާވެރިންގެ މި ގްރޫޕް ފަހު 15ގަ މި ހިމެނޭ އުމްރާވެރިން ގްރޫޕް ޒިޔާރަތްކޮށްފަ މި ވަނީ ޤުބާ މިސްކިތަށް. އެގޮތުން މި މިސްކިތުގަ ހަމަ ދެރަކުޢަތުގެ ނަމާދެއް ފުރިހަމަކޮށް އަދި މިތަނާ ގުޅޭ ބައެއް ތާރީޚީ މައުލޫމާތުވެސް ވަނީ ހިއްސާކޮށްފަ. ޤުބާ މިސްކިތަކީ މި ގެއިން ވުޟޫކޮށްގެން އައިސް އެ މިސްކިތުގަ ނަމާދެއް ކުރީމަ ޢުމްރާއެއްގެ ސަވާބާ ދަރުމަ ލިބޭނެ ކަމަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ މިސްކިތެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި މިސްކިތަށް ޒިޔާރަތްކޮށް ހަދާ. އެހެންވީމަ މި އަޅުގަނޑުމެން ހުރިހާ ޢުމްރާވެރިން ވެސް މިއަދު މިވަނީ މި މިސްކިތަށް އައިސް ދެރަކުޢަތުގެ ނަމާދު ކޮށްފަ. މި ދަތުރުގެ ތެރެއިން ދެން ޒިޔާރަތްކުރުމަށް ހަމަޖެހިފަވަނީ އުހުދުގެ މައިދާނާ އަދި ހަމަ މިފަދަ ބައެއް ހަނގުރާމައިގެ މައިދާންތައް ބަލާލުމަށް. އަދި އޭގެ އިތުރަށް ކަދުރު ބާޒާރަށްވެސް މި ފަރާތްތައް ޒިޔާރަތްކުރާނެ. މިހާރު އަޅުމެން މި ތިބީ މަދީނާގަ މި އިންނަ ކަދުރު ބާޒާރުގަ. އާއްމުކޮށް ދިވެހިން ހަމަ ޒިޔާރަތްކުރާ ތަނެއް މި ތަނަކީ. މިތަނަށް އަޅުމެން ބަލާލާއިރުގަ ރާއްޖެއިން މި ނުފެންނަ ވަރަށް ގިނަ ބާވަތްތަކުގެ ކަދުރު ހަމަ ލިބެން ހުރިކަން ފާހަގަކުރެވޭ. އޭގެ އިތުރަށް ހަމަ ހަދިޔާގެ ގޮތުގަ މައްކާ މަދީނާއަށް މި އަންނަ ފަރާތްތަކުން ގެންދާ ވަރަށް ގިނަ ބާވަތްތައް ވެސް ހަމަ ވިއްކާ ބާޒާރެއް ގޮތުގަ މިތަން މި ފާހަގަކުރެވެނީ. ތަފާތު ވައްތަރުގެ މި ކަންތައްތައް ތަޖުރިބާ ކޮށްލުމުގެ ގޮތުން އެބޭފުޅުން ގޮވައިގެން ކުރެވޭ ދަތުރުތަކެއް މި ދަތުރަކީ. އެގޮތުގެ މަތިން ކަދުރު ބާޒާރަށްވެސް އަޅުގަނޑުމެން މި އައީ. މިތަނުގަ ތަފާތު ވައްތަރުގެ ކަދުރު އެބަ ހުރޭ. އަނެއްކާ މިތަނުން މި އެހެން ތަންތަނަށްވުރެ މި އަގުހެޔޮކޮށްވެސް ކަދުރު އެބަ ލިބޭ. ބައެއް ކަދުރު އެއްޗިހި އެބަ ހުރޭ އަގުހެޔޮކޮށްވެސް ލިބެން. އެހެންވީމަ އެގޮތުގެ މަތިން އެބޭފުޅުންނަށް އެ ތަޖުރިބާތައް ހާސިލްކޮށްދިނުމަށްޓަކާ މިކަހަލަ ތަންތަނަށް މި ކާރި މި ކުރެވެނީ، މި ތަންތަނަށް މި ޒިޔާރަތް މި ކުރަމުން މިދަނީ. މަދީނާ ޒިޔާރަތް ދަތުރުގެ އެންމެ ފަހު ތަނެއްގެ ގޮތުގަ ޒިޔާރަތްކޮށްފަ މިވަނީ އުހުދުގެ މައިދާން ބަލާލަން. މި ތަނަކީ މުސްލިމުންނަށް ވަރަށް ޚާއްޞަ ބިމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. މިތަނުގަ އުހުދު ހަނގުރާމައާ އަދި ހަމަ އުހުދުގެ މި ހާދިސާއިން މުސްލިމުންނަށް ލިބޭ ފިލާވަޅުތަކާ ގުޅޭގޮތުން ހަމަ ނަސޭހަތްތެރިވުމާއި މައުލޫމާތު ދިނުމުގެ ސެޝަނެއް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އަޅުގަނޑުމެން މި ތަން އަޅުގަނޑުމެންނަށް ހާއްސަވެގެންދާ ސަބަބަކީ، އަޅުގަނޑުމެންނާ ހަމަޔަށް އިސްލާމް ދީން އާ އެއް ސަބަބަކީ މިތާގަ ހިނގާގެން ދިޔަ ހާދިސާއެއްގެ ސަބަބުން. އެއީ އުހުދު ހަނގުރާމަ. މި ސަރަހައްދަކީ އުހުދު ހަނގުރާމަ ހިނގާގެން ދިޔަ ސަރަހައްދު. މައްކާގެ 3000 މީހުންގެ ލަޝްކަރާ މުސްލިމުންގެ 700 މީހުންގެ ލަޝްކަރު ކުރިމަތިލާ ހަނގުރާމަ ކުރި ސަރަހައްދު. އަދި ހަމައެއާއެކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ފަރުބަދަ މިސާލު ޖައްސަވާ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މީހަކު ކަށު ނަމާދެއް ކޮށްފަ، އަދި ހަމައެއާއެކު އޭނަ ޖަނާޒާގަ މި މައްޔިތާ ވަޅުލުމާ ހަމަޔަށް ބައިވެރިވެއްޖެ ކަމުގަ ވަނީނަމަ އޭނާއަށް ދެ ޤީރާޠުގެ ސަވާބު ލިބިގެންދާނެ. އެހިނދު ޞަޙާބީން ސުވާލު ކުރައްވަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ، ރަސޫލާއޭ، ދެ ޤީރާޠަކީ ކޮބާހޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޤީރާޠަކީ އުހުދު ފަރުބަދަހާ ސަވާބޭ. މަދީނާ ޒިޔާރަތް ދަތުރުގަ އުމްރާވެރިން ގޮއްސަ މިވަނީ ޤުބާ މިސްކިތާ ކަދުރު ބާޒާރު ބަލާލުމުގެ އިތުރުން އުހުދުގެ މި މައިދާނަށް. އެނބުރި މައްކާއަށް ދިޔުމަށް ހަމަޖެހިފަ މިވަނީ މިރޭ ވަރަށް ދަން ގަޑިއެއްގަ. އަދި އެއަށް ފަހުގަ ފަހު 15ގެ އުމްރާވެރިން އެމީހުންގެ ދެވަނަ އުމްރާ ކުރާނެ. މަދީނާއިން އައިމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް. 1446 ވަނަ އަހަރު މާލޭ ސަރަހައްދުގަ ގޮވާމުން ފިތުރު ޒަކާތް ބަލައިގަތުމުގެ އިންތިޒާމް އިސްކަންދަރު ސްކޫލުގަ ހަމަޖައްސައިފި. މާލޭ ސަރަހައްދުގަ ގޮވާމުން ފިތުރު ޒަކާތް ބަލައިގަތުމަށް ހަމަޖެހިފައިވަނީ އަންނަ ހޮނިހިރު ދުވަހުން ފެށިގެން މިމަހުގެ 27 ވަނަ ދުވަހުގެ ނިޔަލަށް. އެހެން އަހަރުތަކެކޭވެސް އެއްފަދައިން މިއަހަރުވެސް ގޮވާމުގެ ބާވަތްތަކުން ފިތުރު ޒަކާތް ދެއްކުމަށް ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު މި މަހުގެ 22 ވާ ހޮނިހިރު ދުވަހުން ފެށިގެން 27 ވާ ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް ވަނީ ހުޅުވާލާފަ. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސުން ވިދާޅުވީ، މާލޭ ސަރަހައްދުގަ ގޮވާމުން ފިތުރު ޒަކާތް ބަލައިގަތުން ކުރިން ހަމަޖައްސާފާވަނީ މަޖީދިއްޔާ ސްކޫލްގަ ނަމަވެސް، މިހާރު އެ އިންތިޒާމް އިސްކަންދަރު ސްކޫލަށް ބަދަލުކޮށްފަވާ ކަމަށް. އެގޮތުން އަންނަ ހޮނިހިރު ދުވަހުން ފެށިގެން ކޮންމެ ދުވަހެއްގެ މެންދުރު 1 ގަޑި 0 މިނެޓުން ހަވީރު 4 ގަޑި 0 މިނެޓަށް އިސްކަންދަރު ސްކޫލުން ގޮވާމުގެ ގޮތުގަ ފިތުރު ޒަކާތް ބަލައިގަންނަމުން ދާނެ ކަމަށް ޒަކާތު ހައުސުން ވިދާޅުވި. ފިތުރު ޒަކާތުގެ ގޮތުގަ ބަލައިގަތުމަށް ހަމަޖެހިފާވާ ބާވަތްތައް: އާދައިގެ ހަނޑޫ، ތައިލެންޑް ހަނޑޫ، ބާސްމަތީ ހަނޑޫ، ރަތް ހަނޑޫ، ގޮނދަން ފުށް އަދި އާޓާ ފުށް. ފިތުރު ޒަކާތުގެ ގޮތުގަ ދައްކަނީ އާއްމު ގޮތެއްގަ ކެއުމަށް ބޭނުންކުރާ ގޮވާމުގެ ބާވަތްތަކުން ބޮލަކަށް 2.4 ކިލޯގެ މިންވަރެއް. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް. މި ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ ގްރޭޓަ މާލެ ސަރަހައްދުގަ ބަހުގެ ޚިދުމަތްދޭ ގަޑިތައް އިތުރުކުރުމަށް އެމްޓީސީސީން ނިންމަވައިފި. މި ބަދަލުތައް ގެނެސްފާވަނީ އާއްމުންނަށް ފަސޭހަ ކުރުމަށް ކަމަށް އެމްޓީސީސީން ވިދާޅުވޭ. އެމްޓީސީސީން ވިދާޅުވީ، އެ ކުންފުނިން މާލެއާ ހުޅުމާލެއާ ދެމެދު އަދި މާލެ ތެރޭގަ ފޯރުކޮށްދެމުންދާ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ރޭތަކުގަ ދަތުރުވެރިންނަށް އިތުރު ފުރިހަމަކަމާއެކު ދިނުމަށްޓަކާ، މި މަހުގެ 20ން ފެށިގެން މި ހިދުމަތްދޭ ގަޑިތައް އިތުރުކުރަން ނިންމާފަވާ ކަމަށް. އެގޮތުން މާލެއާ ހުޅުމާލެއާ ދެމެދު ދަތުރުކުރާ R1، R2، R6، R7 އަދި R8ގެ ދަތުރުތަކާ، މާލެ ތެރޭގަ ދަތުރުކުރާ R10 އަދި R11ގެ ދަތުރުތަކުގެ ހިދުމަތް ދަންވަރު 2 ޖެހުމާ ހަމަޔަށް އިތުރުކުރުމަށް ވަނީ ނިންމާފަ. މި ރޫޓްތަކަށް މީގެ ކުރިން ބަސް ދަތުރުތައް ކުރަމުންދިޔައީ ރޭގަނޑު 12 ޖެހުމާ ހަމަޔަށް. އެމްޓީސީސީން ވިދާޅުވީ، މި ބަދަލުތަކަކީ ރަމަޟާން މަސް ފެށުނީންސުރެ ދަތުރުވެރިން އެންމެ ގިނައިން ބަހުގެ ހިދުމަތް ބޭނުންކުރާ ގަޑިތަކާ މިންވަރަށް ބަލާ، އާއްމުންގެ ހިޔާލުތަކަށް ރިއާޔަތްކޮށް ގެނެސްފަވާ ބަދަލުތަކެއް ކަމަށް. އަދި މި ބަދަލުތަކާ ގުޅިގެން އެ ކުންފުނީގެ އުއްމީދަކީ މާތްވެގެންވާ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގެ ރޭތަކުގަ ބަހުގެ ހިދުމަތް ހޯދާ ރައްޔިތުންނަށް އިތުރު ލުއިފަސޭހަކަމެއް ލިބިގެން ދިޔުން ކަމަށް. ރާއްޖޭގަ ދަތުރުފަތުރުގެ ހިދުމަތް ފޯރުކޮށްދޭ އެންމެ ބޮޑު ކުންފުނީގެ ހައިސިއްޔަތުން އެމްޓީސީސީގެ މަޤްޞަދަކީ އެކަށީގެންވާ އަގުގަ ލުއިފަސޭހަކަމާއެކު ބޭނުންކުރެވޭ ކަނޑާ އެއްގަމުގެ ދަތުރުފަތުރުގެ ހިދުމަތެއް ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ކުންފުންޏެއްގެ ގޮތުގަ ދެމިއޮތުން ކަމަށް އެމްޓީސީސީން ވިދާޅުވޭ. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް. ޕީއެސްއެމްގެ ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށްގެންދާ ސިލްސިލާ މުބާރާތް ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ ކޮމްޕިޓިޝަންގެ ސީޒަން ހައެއްގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލައިފި. މި ފަހަރުގެ މުބާރާތަށްވެސް ދިވެހިރާއްޖޭގެ އަޑުން ވަނީ އަގުހުރި އިނާމުތަކެއް ހުށަހަޅާފަ. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ ކޮމްޕިޓިޝަންއަކީ ރޭޑިއޯ ޕްރެޒެންޓިންގެ ދާއިރާއިން ކުރިއަށް ދިއުމަށް ޝައުގުވެރިވާ ޒުވާނުންނަށް ހާއްސަކޮށްގެން ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށްގެންދާ މުބާރާތެއް. އަދި މީ މި ދާއިރާއަށް ޝައުގުވެރިވާ ޒުވާނުންނަށް ހާއްސަކޮށްގެން ރާއްޖޭގަ ކުރިއަށްގެންދާ އެންމެ ފޯރިގަދަ، އެންމެ ވާދަވެރި އަދި އެންމެ ބޮޑު މުބާރާތް. ކުރީގެ ސީޒަންތަކެކޭ އެއްގޮތަށް މި ފަހަރުގެ މުބާރާތުގަވެސް ބައިވެރިވުމުގެ ފުރުސަތު އުމުރުން 18 އަހަރު މަތީގެ ކޮންމެ ދިވެއްސަކަށް ވެސް ވަނީ ހުޅުވާލާފަ. ނަމަވެސް ރޭޑިއޯ ޗެނަލްތަކާ ޓީވީ ޗެނަލްތަކުގަ މިވަގުތު ޕްރެޒެންޓަރުންގެ ގޮތުގަ މަސައްކަތްކުރާ މީހުންނަކަށް ބައިވެރިއެއް ނުވެވޭނެ. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ ކޮމްޕިޓިޝަން 2025ގަ ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވާލާފާވަނީ އަންނަ އޭޕްރީލް މަހުގެ 5 ވަނަ ދުވަހުގެ ނިޔަލަށް. މި މުބާރާތުގަ ބައިވެރިވުމަށް ޝައުގުވެރިވާ ފަރާތްތަކުން ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް ބައިވެރިވެވޭނެ. މުބާރާތުގަ ބައިވެރިވާ ބައިވެރިންގެ ތެރެއިން މުބާރާތާއެކު ކުރިއަށްދިއުމުގެ ފުރުސަތު ލިބޭ ބައިވެރިން ހޮވާނީ އޮޑިޝަންއަކުން. މި އޮޑިޝަން އަންނަ މަހުގެ ތެރޭގަ ބޭއްވުމަށް ވަނީ ހަމަޖެހިފަ. އޮޑިޝަން އަދި މުބާރާތްވެސް ކުރިއަށްދާނީ މާލޭގަ. ޕްރެޒެންޓް ކުރުމުގެ ދާއިރާގެ ތަފާތު މަސައްކަތްތައް ބައިވެރިން ކުރަންޖެހޭ ގޮތަށް ކުރިއަށްގެންދާ މި ރިއަލިޓީ ޝޯގަ ކޮންމެ ހަފްތާއަކުވެސް ދެ އެޕިސޯޑް ގެނެސްދެވޭނެ. އެއީ މަސައްކަތް ހުށަހަޅާދޭ އެޕިސޯޑާ އެލިމިނޭޝަން ޝޯ. ކޮންމެ އެލިމިނޭޝަން ޝޯއަކުން ވެސް ކަނޑައެޅޭ ވަކި އަދަދެއްގެ ބައިވެރިން މުބާރާތާ ވަކިވަމުންދާނެ. ހަތް ރައުންޑަކަށްފަހު ފައިނަލަށް ހޮވޭނީ ފަސް ބައިވެރިން. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓާ ކޮމްޕިޓިޝަންގެ ހަވަނަ ސީޒަނަށް ވެސް އަގުހުރި އިނާމްތަކެއް ވަނީ ހުށަހެޅިފަ. އެގޮތުން މުބާރާތުގެ ޓައިޓަލް ކާމިޔާބުކުރާ ފަރާތަކަށް މުބާރާތުގެ ޓައިޓަލް އެވޯޑާ 25,000 ރުފިޔާ ލިބޭނެ. އަދި ކޮންޓްރެކްޓް އުސޫލުން އެއް އަހަރު ދުވަހު ދިވެހިރާއްޖޭގެ އަޑުގަ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ މަސައްކަތްކުރުމުގެ ފުރުސަތު ލިބިގެންދާނެ. މުބާރާތުގެ ދެވަނައަށް 20,000 ރުފިޔާ އަދި ތިންވަނައަށް 15,000 ރުފިޔާގެ ފައިސާގެ އިނާމެއް ވަނީ ހުށަހަޅާފަ. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް. އިންޑިއާގެ މަޝްހޫރު ކްރިކެޓް ޓީމް މުމްބާއީ އިންޑިއަންސްގެ އޮފިޝަލް ޓޫރިސްޓް ޑެސްޓިނޭޝަން ޕާޓްނަރަކަށް މޯލްޑިވްސް މާކެޓިން އެންޑް ޕަބްލިކް ރިލޭޝަންސް، އެމްއެމްޕީއާރްސީ، ހަމަޖައްސައިފި. މިއީ އެމްއެމްޕީއާރްސީން އިންޑިއާ މާކެޓަށް އަމާޒުކޮށްގެން ހެދި މިފަދަ ފުރަތަމަ ޕާޓްނަރޝިޕް. ދުނިޔޭގަ ދެވަނައަށް އެންމެ ގިނައިން ބަލާ ކުޅިވަރަކީ ކްރިކެޓް ކަމަށް ވާއިރު، މި ޕާޓްނަރޝިޕްގެ ސަބަބުން އިންޑިއާގެ އިތުރުން މުޅި ދުނިޔޭގަވެސް ދިވެހިރާއްޖޭގެ ބްރޭންޑް ހަރުދަނާވެގެން ދާނެ ކަމަށް އެމްއެމްޕީއާރުސީން ވިދާޅުވި. މުމްބާއި އިންޑިއަންސަކީ އިންޑިއާގެ އެންމެ ކާމިޔާބު އަދި އެންމެ އަގުހުރި ފްރެންޗައިޒް ކްރިކެޓް ޓީމް. އަދި މި ޓީމުން ވަނީ ފަސް އަހަރު ކްރިކެޓް ޗެމްޕިއަންކަން ވެސް ހޯދާފަ. އެމްއެމްޕީއާރުސީން ވިދާޅުވީ، އިންޑިއާއަކީ ރާއްޖޭގެ ޓޮޕް ސޯސް މާކެޓް ތެރޭގަ ހިމެނޭ ޤައުމަކަށްވުމުން، މި ޕާޓްނަރޝިޕްގެ ސަބަބުން އިންޑިއާގަ ރާއްޖޭގެ ބްރޭންޑް އިތުރަށް ޕްރޮމޯޓް ކުރެވިގެންދާނެ ކަމަށް. އަދި މިކަމުގެ ސަބަބުން މިއަހަރު 2 ލައްކަ ފަތުރުވެރިން އިންޑިއާއިން ރާއްޖެ ގެނައުމަށް ކަނޑައަޅާފައިވާ އަމާޒަށް ވާސިލުވުމަށް ވެސް ފަސޭހަވެގެންދާނެ ކަމަށް އެ ކުންފުނިން ވިދާޅުވި. އެމްއެމްޕީއާރުސީން ވިދާޅުވީ، މި ޕާޓްނަރޝިޕްގެ ތެރެއިން މުމްބާއި އިންޑިއަންސާއެކު ޑިޖިޓަލް ޕްރޮމޯޝަންތަކާ އޮންގްރައުންޑް އެކްޓިވޭޝަންތަކާ ދިވެހިރާއްޖެއަކީ އެންމެ މަޤުބޫލު ލަގްޒަރީ ޓްރެވަލް މަންޒިލުގެ ގޮތުގަ ފާހަގަކޮށްދޭ އެކްސްކްލޫސިވް ތަޖުރިބާތައް ހިމެނޭ ގޮތަށް ޝައުޤުވެރި ކެމްޕޭންތަކެއް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކަމަށް. މި ޕާޓްނަރޝިޕާ ގުޅޭގޮތުން އެމްއެމްޕީއާރުސީގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝިއުރީ ވިދާޅުވީ، ކްރިކެޓަކީ މުޅި ދުނިޔޭގެ އެތައް ޤައުމެއްގެ އެތައް މިލިއަން ބައެއްގެ ހިތްތަކުގެ ޚާއްޞަ ޖާގައެއް އޮތް ކުޅިވަރެއް ކަމަށް. އަދި އިންޑިއާގެ އެންމެ ފާހަގަކޮށްލެވޭ ކްރިކެޓް ޓީމާ ގުޅުމުގެ ސަބަބުން އިންޑިއާ ފަތުރުވެރިން ޗުއްޓީ ހޭދަކުރުމަށް އިސްކަންދޭ މަންޒިލެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ ވެގެންދާނެ ކަމަށްވެސް އޭނާ ފާހަގަކުރެއްވި. އެމްއެމްޕީއާރުސީން ވިދާޅުވީ، ދިވެހިރާއްޖެއަކީ އިންޑިއާގެ ފަތުރުވެރިން ބޭނުންވާ ފަދަ ލަގްޒަރީ ސްޓޭޓްތަކާ ތަފާތު ތަޖުރިބާތައް ލިބޭ އިންޑިއާގެ ފަތުރުވެރިންގެ ގިނަ ބަޔަކު ދާން ބޭނުންވާ މަންޒިލެއް ކަމަށް. އަދި މުމްބާއި އިންޑިއަންސާއެކު ހެދި މި ޕާޓްނަރޝިޕްގެ ސަބަބުން އިންޑިއާގެ މާކެޓުގަ ދިވެހިރާއްޖޭގެ ޕްރެޒެންސް އިތުރުވެގެންދާނެ ކަމަށް. ރާއްޖޭގެ ފަތުރުވެރިކަން މާކެޓް ކުރުމަށް އެމްއެމްޕީއާރުސީން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން މި މަހުގެ 13 ވަނަ ދުވަހު އިނގިރޭސި ވިލާތުގެ މަޝްހޫރު ފުޓްބޯޅަ ކްލަބް ލިވަޕޫލްގެ އޮފިޝަލް ޓޫރިސްޓް ޑެސްޓިނޭޝަން ޕާޓްނަރަކަށް ވިޒިޓް މޯލްޑިވްސް ވަނީ ހަމަޖައްސަވާފަ. މި ޕާޓްނަރޝިޕް ރަސްމީކޮށް އިފްތިތާހު ކުރާނީ އަންނަ އޭޕްރީލް މަހުގެ 2 ވަނަ ދުވަހު ލިވަޕޫލް އެފްސީ އެވަޓަންއާ ދެކޮޅަށް ކުޅޭ މެޗުގަ. ބޭންކް އޮފް މޯލްޑިވްސް، ބީއެމްއެލްއަށް މިދިޔަ އަހަރު ލިބުނު ފައިދާއިން ހިއްސާއަކަށް 55 ރުފިޔާ ބެހުމަށް އަހަރީ އާއްމު ޖަލްސާއަށް ހުށައެޅުމަށް އެ ބޭންކުން ނިންމައިފި. ހިއްސާއަކަށް 55 ރުފިޔާގެ މަގުން ޖުމްލަ 296 މިލިއަން ރުފިޔާގެ އަދަދެއް ބެހުމަށް އެ ބޭންކުން ވަނީ ނިންމާފަ. މިއީ މިހާތަނަށް ބޭންކުން ހިއްސާގެ ފައިދާގެ ގޮތުގަ ދިނުމަށް ކަނޑައެޅި އެންމެ ބޮޑު އަދަދު. ބީއެމްއެލްގެ މާލީ ރިޕޯޓުން ދައްކާގޮތުން، ވިޔަފާރީގެ މައިގަނޑު ދާއިރާތަކުން ލިބުނު ކުރިއެރުމާއެކު، ހިންގުމުގެ ފައިދާގެ ގޮތުގަ 2.85 ބިލިއަން ރުފިޔާ އަދި ސާފު ފައިދާގެ ގޮތުގަ 2.24 ބިލިއަން ރުފިޔާ މިދިޔަ އަހަރު ބޭންކަށް ވަނީ ލިބިފަ. ބޭންކުގެ ކެޕިޓަލް ޕޮޒިޝަން ވަނީ ގާނޫނުން ލާޒިމްކުރާ ވަރަށްވުރެ މަތީ ނިސްބަތެއްގަ ހިފެހެއްޓިފަ. މިގޮތުން ބޭންކުގެ ކެޕިޓަލް އެޑިކުއަސީ ރޭޝިއޯގެ ނިސްބަތް ހުރީ 58 އިންސައްތައިގަ. އަދި ހަމައެހެންމެ ދިވެހި ރުފިޔާޔާ ޑޮލަރުގެ ލިކުއިޑިޓީ ވެސް ހަރުދަނާ މިންގަނޑެއްގަ ވަނީ ހިފެހެއްޓިފަ ކަމަށް އެ ބޭންކުން ވަނީ ބުނެފަ. މިދިޔަ އަހަރު ބޭންކް އޮފް މޯލްޑިވްސްއިން 21 ހާހަށްވުރެ ގިނަ އާ ކަސްޓަމަރުންނަށް މަރުހަބާ ކިޔާފައިވާ ކަމަށް އެ ބޭންކުން ވަނީ ބުނެފަ. ބޭންކުން ވަނީ މިދިޔަ އަހަރު އަލަށް ލޯނާ ފައިނޭންސިންގެ ގޮތުގަ 5 ބިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ދޫކޮށްފަ. ބީއެމްއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ މުހައްމަދު ޝަރީފް ވިދާޅުވީ، 2026 ވަނަ އަހަރު މިފަދަ ކާމިޔާބީ ނަތީޖާއެއް ހާސިލް ކުރެވުމުން ފަހުރުވެރިވާ ކަމަށާ، މި ނަތީޖާ ހޯދުނީ ބޭންކުގެ ސްޓްރެޓެޖީގެ ހަރުދަނާކަމާ މުވައްޒަފުންގެ މިންނެތް މަސައްކަތުން ކަމަށް. ބީއެމްއެލްއިން ވިދާޅުވީ، ބޭންކުގެ ފައިދާއިން 25 އިންސައްތައިގެ ޓެކުހެއް ދައްކާ ވާދަވެރި މާހައުލެއްގަ ރަނގަޅު މާލީ ނަތީޖާއެއް ހޯދާ ހިއްސާގެ ފައިދާއަށް ބޮޑު އަދަދެއް ދިނުމަށް ނިންމުމުން ދައްކުވާދެނީ ބޭންކުގެ ހިންގުން ހަރުދަނާކަން ކަމަށް. ކަސްޓަމަރުންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތައް އިތުރަށް ފުރިހަމަކޮށް، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އާއްމު ފަރުދުންނާ ވިޔަފާރިތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ދެމިއޮތުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުންދާ ކަމަށް ވެސް ވަނީ ވިދާޅުވެފަ. ޚަބަރުގެ މިހާ ހިސާބުން މި ބަލާލަނީ ބާޒާރުގަ ތަކެތީގެ އަގުހުރި ގޮތަށާ، މަސްވެރިކަމާ ގުޅޭ ތަފާސް ހިސާބުތަކަށާ، ރާއްޖެއަށް އެންމެ ގިނައިން ފަތުރުވެރިން ޒިޔާރަތްކުރި ގައުމުތަކުގެ އިތުރުން ބޭރު ފައިސާ މާރުކުރާ ރޭޓްތަކަށް. ނިންމާލުމުގެ ކުރިން މި ބަލާލަނީ ރާއްޖޭގެ މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތަށް. ޝުކުރިއްޔާ. މޫސުން ކުރިއަށް ލަފާކުރާ ގޮތް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ރާއްޖޭގެ އިރުން މި ސަރަހައްދުގަ އުފެދިފައިވާ ލޯ ޕްރެޝާ ޓްރަފްގެ ސަބަބުން، ވިއްސާރަ ވިލާ ހާއްސަކޮށް އުތުރާ މެދުރާއްޖެތެރޭގެ އަތޮޅުތައް މަތީގަ އުފެދެމުންދާކަން ފާހަގަކުރެވޭ. އަދި ލަފާކުރެވޭ ގޮތުގަ މިރެޔާ މާދަމާ، ދެކުނުގެ އަތޮޅުތަކަށް މޫސުން އާއްމު ގޮތެއްގަ ރަނގަޅުވާނެ ކަމަށް ބެލެވޭ. އެހެންނަމަވެސް މެދުރާއްޖެތެރެއާ އުތުރުގެ އަތޮޅުތަކަށް ވިއްސާރަ ކުރާނެ. އަދި މީގެ ތެރެއިން ބައެއް ރަށްތަކަށް ގުގުރުން ވެސް އެކަށީގެންވޭ. އަދި ވައިޖެހޭނެ ގޮތަށް ބަލާލާއިރު ހުރިހާ ހިސާބަކަސް ވައިޖެހެމުންދާނީ އާދައިގެ ވަރަކަށް މަޑުން. ވައިގެ މިސްރާބު ދެކުނުގަ ހުންނާނެ ކަމަށް ބެލެވެނީ އާއްމު ގޮތެއްގަ އިރު ދެކުނުން ގަޑިއަކު 3 މޭލާ 10 މޭލާ ދެމެދުގެ ބާރުމިނެއްގަ. މެދުރާއްޖެތެރެއާ އުތުރުގަ ވައިޖެހެމުންދާނީ އިރު އުތުރާ އިރުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނެއްގަ. އަދި އަންނަ ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 35 މޭލަށް ވައި ގަދަވެގެން ދާނެ ކަމަށް ބެލެވޭ، ހާއްސަކޮށް އުތުރާ މެދުރާއްޖެތެރޭގެ ރަށްތަކަށް. އަދި ކަނޑުތަކަށް ބަލާލާއިރު ހުރިހާ ހިސާބެއް ކަނޑުތައް އަތޮޅު ތެރެއާ އަދި ބޮޑެތި ކަނޑުތައް ވެސް ހަމަ އާދައިގެ ވަރަކަށް މަޑުކޮށް އުޅެފަ، އެހެންނަމަވެސް ވިލާގަނޑު ތެރޭގަ އާދައިގެ ވަރަކަށް ގަދަވެގެން ދާނެ ކަމަށް ބެލެވެނީ. ކުރިއަށް އޮތް ފަސް ދުވަހަށް ވެސް ބަލާލާނަން. އެގޮތުން ހޮނިހިރު، އާދީއްތަ، ހޯމަ މި ތިން ދުވަހު ބޮޑަށް ވިއްސާރަ ކުރާނެ ކަމަށް ބެލެވެނީ އުތުރާ މެދުރާއްޖެތެރޭގެ ރަށްތަކަށް. އަދި ގުގުރުން ވެސް އެކަށީގެންވޭ. ރާއްޖޭގެ ދެކުނުގެ އަތޮޅުތަކަށް މޫސުން އާއްމު ގޮތެއްގަ ރަނގަޅުވާނެ މި ދުވަސްތަކުގަ. އަންގާރަ ދުވަހާ ބުދަ ދުވަހު ރާއްޖޭގެ އެކި ހިސާބަށް ކެރީގެ އަސަރު ފޯރާނެ ކަމަށް ބެލެވެނީ. އަދި މޫސުމާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު ހޯދެވުމަށް އަޅުމެންގެ ވެބްސައިޓް މޫސުން އެޕް ފަދަ ވަސީލަތްތައް ބޭނުންކުރެއްވުން އެދެން. މޫސުމާ ބެހޭ މައުލޫމާތު ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވީތީ އެންމެހާ ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. ރައްޓެއްސެއްވިޔަސް އާއިލާ މީހަކަސް، ޙައްޖަށް ނޫނީ ޢުމްރާއަށް ދަންޏާ، އެމީހަކަށް މަންމަގެ ފަރާތުން އަބަދުވެސް ދޭނެ އަތުޖެހި ދަޅެއް. ޙައްޖަށް ނޫނީ ޢުމްރާއަށް ދިޔުމަކީ،